재채기를 해도 네. 뭔가 재채기 소리도 막 에치 뭐 요런 재채기 아 그러면 귀엽죠. 이런 건 귀여운데 사랑스럽지. 보통 여자들이 아! 이런 사람도 있다고요. 이게 맞죠. 이게 진짜잖아요. 근데 막 남자들 있을 때는 맞죠. 막 이러고 집에서는 아! 이렇게 하면서 저희 어머니는 거의 강도한테 습격당했을 때만큼의 소리가 나와요. 그게 무슨 말이에요? 강도가 갑자기 왔다. 습격했을 때 진짜 이렇게 소리 지르잖아요. 그렇게 재채기를 하시거든요. 깜짝 놀랍니다 진짜. 소리를 내가지고 진짜. 처음에는 무슨 소리지? 뭘 깜짝 놀랬나? 이렇게 생각했는데 재채기였더라고요.